헬로, 그대에게 말해요 떨리는 미소로 사랑한다고 헬로, 넌 넌 넌 넌 아름답던 시간 속에 이 손 놓지 말자 헬로, 헬로, 헬로 우리 평생 이 손 놓지 말자 헬로, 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 헬로 돌이켜보면 행복은 끝을 알 수 없는 우리의 삶 속에서 누구든 발견하고 누릴 수 있는 아주 평범한 사치였다 그 행복을 위해 우리는 우리의 선택을 사랑하기로 했다 사랑해서 선택한 사람과 선택한 일들에 감사하고 오늘도 수고하고 있는 나와 나의 사람들에게 무한한 격려를 건네기로 살면서 미처 알아보지 못한 행복이 있어도 함께 발견해줄 한 사람만 있으면 충분한 인생이니까 서로 사랑하고 있다는 걸 잊지 말고 더 아껴주지 못함에 아쉬워하며 내일을 기약하기로 내일을 기약하기로 그렇게 우리의 삶은 계속된다 그대에게 말하여 그대에게 말하여 이별을 지금도 사랑한다고 바보 아데도 다음 영상에서 만나요.